రకరకాల క్రాటన్స్ ఉన్నాయి ఇక్కడ. ఎంత బాగున్నాయో చెట్లు. ఇవి అరటి చెట్లు. ఈ పళ్ళు చూడండి వెరైటీగా ఉన్నాయి. హాయ్ ఫ్రెండ్స్, నా పేరు ప్రవీణ్. మీరు చూస్తుంది ఆస్ట్రేలియాలో బొటానికల్ గార్డెన్స్. ఇది బ్రిస్బేన్ సిటీలో ఉంది. మీరు కనుక పార్ట్ 1 చూడకపోతే దాని లింక్ నేను డిస్క్రిప్షన్లో పెడతాను. అది చూసి మీరు ఎంజాయ్ చేయండి. సో ఈ 2 వీడియోస్ చూసి మీరు ఎంజాయ్ చేస్తారని ఆశిస్తున్నాను. థ్యాంక్ యూ. అరటి, పపాయ. పపాయ ఇక్కడ చాలా కాస్ట్లీ. కిలో చూసారా ఎన్ని పపాయ ఉన్నాయా? అదిగోండి పపాయ. ఇంట్లో ఒక పపాయ చెట్టు ఉంటే రోజు కూడా తినచ్చు. ఈ రకరకాల గడ్లు, గార్డెన్ బెడ్స్. ఇదిగోండి ఎంత స్మూత్గా ఉంది ఇది. ఈ గార్డెన్ బెడ్ చూడండి ఎంత స్మూత్గా ఉందో గార్డెన్ బెడ్. రకరకాల గడ్డి జాతులు చూసుకోండి. షుగర్ కేన్ ఇది. టొమాటో చూసారా, టొమాటో ఉంది ఇక్కడ. ఎన్ని రకరకాల గడ్డి జాతులు. ఇదిగోండి అలోవెరాలు ఎన్ని రకాలు ఉన్నాయి ఇక్కడ చూసారా. మొత్తం అలోవెరా రకరకాలు ఉన్నాయి ఇక్కడ. మొత్తం అలోవెరా ఫారెస్ట్ అనుకోవచ్చు. మొత్తం బోల్డ్ మూలికలు ఉన్నాయి చూసారా. అలోవెరాలో ఎన్ని రకాలు ఉన్నాయో. ఇది కిందేమో ఇది చాలా మెడికల్ క్వాలిటీస్ ఉంటాయి. ఇది కెన్యాలో దొరికే అలోవెరా అంట చూసారా. అక్కడ క్లైమేట్ బట్టి ఇది చూడండి. కిందేమో రెడ్ కలర్లో ఉంటుంది, పైన గ్రీన్ కలర్లో ఉంటుంది. ఇదేమో సౌత్ ఆఫ్రికా. ఇది సౌత్ ఆఫ్రికాలో దొరికేది. ఇదేమో మడగాస్కర్లో దొరికేది. మడగాస్కర్లో దొరికే అలోవెరా. మడగాస్కర్లో దొరికే అలోవెరా ఇది. ఇది సౌత్ ఆఫ్రికా, జింబాబ్వే సౌత్ ఆఫ్రికాలో దొరికే అలోవెరా. చూడండి ఎంత లావు ఉన్నాయో కింద. ఇదిగోండి అలోవెరా చెట్టులా పెరుగుతుంది చూసారా. ఇది అంగోలా కంట్రీలో దొరికేవంట. సన్సెవీరా కాడలు మొలకాళ్ళలా ఉన్నాయి. ఇది సౌత్ ఆఫ్రికాలో దొరికే అలోవెరా చెట్టు అంట. ఇది మాత్రం అద్భుతం. అలోవెరా ఇలా చెట్టులా పెరగడం ఇక్కడ చూడడం మనం చూసారా. ఇవన్నీ ఆకులు ఎండిపోయినాయి. పైన ఉంది అలోవెరా కూడా చెట్టులా పెరుగుతుంది. ఇది చూడడం ఫస్ట్ టైం చూసారా. భలే ఉంది అసలు. టాప్ వ్యూ ఆసమ్. ఇంకా రకరకాలు ఉన్నాయి ఇక్కడ. పైన చూద్దాము. మొత్తం ఇదంతా అలోవెరా. ఈ గ్యాస్ట్రిక్ ప్రాబ్లంకి, ఏమైనా స్కిన్ మీద హీలింగ్కి అన్నిటికీ వాడేవి ఇవే అలోవెరా. ఇదిగోండి ఇది కూడా ఒక చెట్లో పెరిగింది. సౌత్ ఆఫ్రికాలో దొరుకుద్దంట చూసారా. పెద్ద ఆకులు ఉన్నాయి, పెద్ద చెట్లో పెరుగుతుంది ఇది. నాకు తెలిసి వదిలేస్తే ఇవి కూడా చెట్లనే పెరుగుతాయి అనుకుంటా. ఇదిగోండి ఇదో రకం అలోవెరాలో ఎన్ని రకాలు ఉన్నాయి, ఎన్ని జాతులు ఉన్నాయి. మనకు తెలిసింది ఒకే ఒక జాతి. ఇక్కడ ఎన్ని ఉన్నాయో చూసారా. ఇది కూడా సౌత్ ఆఫ్రికా అంట. సౌత్ ఆఫ్రికాలో బోల్డ్ రకాలు ఉన్నాయి అయితే అలోవెరా చెట్లు. ఇది మడగాస్కర్లో దొరికేది. ఇది మీరు నాన్ వెజ్ ఛానల్లో చూసుంటారు. బొంబాకియా అడన్సోనియా గ్రాంథిలియా మడగాస్కర్లో దొరికేది. ఇది చాలా పొడవుగా పెరుగుతాయంట ఈ చెట్లు. మీరు అక్కడ నాన్ వెజ్ ఛానల్లో చూసుంటారు. ఈ టైప్లో పొడవుగా పైకి దాకా పెరిగిపోతాయి. ఇక్కడ ఒకటి పెట్టారు, భలే ఉంది
చాలా బాగుంది, నిజంగా చాలా బాగుంది ఇది. చూసారా, అలోవెరా కూడా వదిలేస్తే ఇలా చెట్టులా పైకి వస్తున్నాయి. అంటే మంచి న్యూట్రిషన్ దొరికితే ఇలా చెట్ల పైకి వెళ్తాయి అన్నమాట అనుకుంటున్నాను నేను. ఇది ఆఫ్రికన్ మిర్. ఆఫ్రికాలో ఫుల్ చాలా హాట్ క్లైమేట్ కాబట్టి ఆకులు తక్కువ ఉంటాయి అనుకుంటా, ఎక్కువ వాటర్ ఉంటుంది కాబట్టి ఆకులు చిన్న సైజులో ఉంటాయి. ఇదిగోండి ఒక రకమైన క్యాక్టస్ అనుకుంటుంది. ఇదిగోండి ఇది కూడా పెద్ద క్యాక్టస్ చెట్టు, చూసారా. అంటే నీటిని నిల్వ ఉంచుకుంటాయి ఈ ఆకుల్లో. ఇదిగోండి రకరకాల క్యాక్టస్ చెట్లు, మొత్తం క్యాక్టసే. గార్డెన్ బెడ్, కీప్ ఆఫ్ ది గార్డెన్ బెడ్ అని రాశారు. ఎరిత్రీనా అబిసినికా రెడ్ హాట్ పోకర్ ట్రీ, ట్రాపికల్ ఆఫ్రికా. చూసారా, ఆఫ్రికాలో పెరిగే చెట్టు. వీళ్ళు ఎంత రీసెర్చ్ చేసి ఉండాలి, ఎందుకంటే ఆఫ్రికాలో పెరిగే చెట్లు ఇక్కడ పెంచుతున్నారంటే దానికి చాలా రీసెర్చ్ కావాలి. హ్యాట్స్ ఆఫ్. ఇదిగోండి ఇది ఒక అలోవెరా చెట్టు, ఇది కూడా మొత్తం అలోవెరా చెట్లే. ఇదిగోండి జైంట్ క్యాక్టస్ ఎంత ఉందో, క్యాక్టస్ చెట్టు. ఇదిగోండి ఇవి కూడా మొత్తం అలోవెరా చెట్లు. ఇదిగోండి షార్ప్ లీవ్స్లో ఉన్నాయి ఇక్కడ అలోవెరా చెట్లు, క్యాక్టస్. ఈ అలోవెరా ఇది సౌత్ ఆఫ్రికా, ఇది కూడా మొజాంబిక్లో దొరికే అలోవెరాస్ అంట ఇవి. ఇదిగోండి క్యాక్టస్లు ఎంత పెద్ద పెద్దవి ఉన్నాయో చూసారా. బాబా ఇంత హైట్ క్యాక్టస్లు ఎడారిలో ఉంటాయేమో, ఇక్కడ కనబడుతున్నాయి. చాలా గట్టిగానే ఉంది. బెరడులో క్యాక్టస్ ఎంత పెద్ద చూసారా. వీళ్ళకి పువ్వులు కూడా ఉన్నాయి, క్యాక్టస్కి పువ్వులు. మొత్తం పువ్వులే ఉన్నాయి ఇక్కడ క్యాక్టస్కి. ఎంత బాగున్నాయో, చాలా బాగున్నాయి. ఈ రెగ్యులర్ పువ్వులు, అలోవెరా. ఇదొక క్యాక్టస్, లాక్టియా క్రిస్టాలా. క్యాక్టస్ పిల్లలతో వచ్చినప్పుడు జాగ్రత్తగా ఉండాలి, ఎందుకంటే చాలా ముళ్ళు ఉన్నాయి వీటికి. అలోవెరా అన్నీ ఉన్నాయి. ఇప్పుడు చూసారా, మధ్యలో ఏదో రెస్టారెంట్ ఉంది, అలసిపోతే ఇక్కడికి వచ్చి చేయొచ్చు. ఇదిగోండి తాగడానికి వాటర్ ఉంది ఇక్కడ. చూసారా జైంట్ క్యాక్టస్లు ఎంత పెద్దవి ఉన్నాయో ఇక్కడ. బిగ్ రెడ్ ఆస్ఫోడిలికస్ అలోసాట్. ఓకే ఫ్రెండ్స్, వీడియో ఎండింగ్ వచ్చేసింది. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, గంట సింబల్ని లాగి పెట్టుకోవటండి. థ్యాంక్ యూ. కీప్ రాకింగ్.